สวัสดีค่ะพี่น้อง สวัสดีเอฟซีของเจนนี่ทุกคนนะคะ ทั้งเก่าทั้งใหม่ มาพ้อกันอีกแล้วค่ะ กับเจนนี่โจ โชว์แซ่บ ช่วงแซ่บครัวระเบิด มาแซ่บระเบิดครัวพี่น้อง มา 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 เจนนี่จะเฮ็ดหยัง กินนำล่ะ มื้อนี้สิกินพร้อมเฮ็ดพร้อม บ่เว้าหยังหลาย อย่าห่าง เจนนี่สิเฮ็ดยำสปาเกตตี้ค่ะ หรือว่ายำก็ว่ายำก็ได้ ก้อยก็ได้ ซั่วแล้วแต่สิเอิ้นเนาะค่ะพี่น้อง ส่วนประกอบมีสปาเกตตี้ ทิ้งลงไปเลยค่ะ ยำตัวนี้เลยเรียบร้อยง่ายๆ สไตล์มายุรา นี่คือพริกที่โขลกไว้นะคะ เจนนี่ใส่พริกแห้งแล้วก็พริกสด เจนนี่ขออนุญาตพูดภาษากลางนะคะ อันนี้คือเครื่องปรุงนะคะ หอมรวมทุกชนิด มีหอมอะไรก็ใส่ลงไปนะคะ ใส่หอมอะไรก็ได้นะคะ แล้วก็มะนาวนิดนึง แล้วแต่ความชอบนะคะ เพราะเจนนี่ไม่กินเปรี้ยวค่ะ เพราะเจนนี่เป็นสาวเปรี้ยวอยู่แล้ว อันนี้คือเนื้อปลานะคะ เราไม่ต้องฉีก เพราะว่าปลาอันนี้มันเละมาก ทิ้งลงไปมันก็ละลาย มันจะเห็นบ่ได้ ก็เป็นใสๆขาวๆ คือเป็นจืดๆ จังซี้พี่น้อง ส่วนนี้ก็คือน้ำปลาร้าที่เราต้มไว้นะคะ พี่น้องค่ะ เจนนี่ต้มน้ำปลาร้า เจนนี่ต้มใส่กะปิด้วยนะคะ พี่น้อง กะปิ รสดี น้ำปลาร้า เกลือ นะคะ ซอสเค็มแต่ดีนะคะ แล้วใส่รสดี แล้วก็ใส่กะปิตราเด็ก ตรากะเทยน้อยแบกคุนั่นแหละค่ะ พี่น้องค่ะ เทลงไปโลด นี่ จะใส่เยอะนะคะ เพราะว่ามันมีความนัวอยู่แล้ว เราต้องชิมก่อน ใส่ทีละน้อย แล้วก็ใส่น้ำปลาร้าสูตรเข้มข้นนะคะ เพราะว่าเราต้องใส่เข้มข้นลงไปด้วย เพราะว่าอันนั้นมันต้ม ถ้าอยากเข้มข้นก็เติมเยาะ เยาะอันนี้ลงไปอีกหน่อยนึง โอ้ยคุณพระ พริกบุ่มลงไปเลยจ้ะ เดี๋ยวได้ปานนี้ ก็ลืมอยู่ดีเห็นไหม อันนี้คือสาหร่ายทะเลนะคะ ใส่หนึ่งกระสอบค่ะ เพราะว่าสาหร่ายทะเลผ่านกรรมวิธีมาแล้ว หรือชูรสนั่นเอง บ่ใส่หลายค่ะ หัวล้านแล้ว มักหลายก็ใส่หลายคือว่าหั่นล่ะ เจนนี่เป็นคนกินชูรสหลายอยู่ เห็นบ่นี่ คลุกเคล้าให้เข้ากัน กล้องคือใสคือขาวค่ะพี่น้อง แสงหลายหน้าต่าง มันส่องหน้าต่าง เห็นบ่ มัวบ่ ขาวโพดเนาะ ช่างมันเถอะ เจนนี่ก็สิได้ขาวๆ อะนะ ใส่หอมทุกชนิดลงไปก่อนนะคะ แสงและเงา เธอบอกว่าเธอรักฉัน บอกว่าเรารักกัน บอกอย่างนั้น บอกกับฉัน ใส่เนื้อปลาลงไปเลย หมายความว่าไงอ่ะ ว้า ได้กะละมังนึงพอดีพี่น้อง ชิมก่อนค่ะ ใส่มะนาว เจนนี่ใส่แค่นี้ค่ะมะนาว เพราะเจนนี่เป็นกินเปรี้ยวไม่ได้ ขั้นตอนสุดท้ายละ กินได้เลยเนี่ยพี่น้อง เดี๋ยวเราแซ่บตอนนี้ เห็นปะ 4 นาที มีทั้งสิกินทั้งสิเว้าเด้อ นี่คือผักนะคะ ถ้าเป็นพวกซั่วพวกหยังใส่ผักลวกจะเข้ากันพี่น้อง เอาวางลงนี่เลย ผักลวก เลิศ ผักหมดพอดี พรุ่งนี้จะได้ไปซื้อของแล้ว หอมป้อม iPhone SE 8 มินิ iPhone จ้ะ เด็กๆ อยากได้คุณแม่สั่งซื้อให้เลยนะคะ พี่ นี่เห็นไหม มินิไอโฟน S8 นะคะ โทรออกได้ โทรเข้าได้ กินได้ แอปเพียบจ้ะ มาพี่น้อง เว้าดูละ น้ำไหลบ่หยุด โอ้ย แซ่บคือกันพี่น้อง แซ่บ ลืมให้เบิ่งหน้าตาเต็มๆ มันเป็นแบบไวท์ฟิชนะคะเนี่ย ปลาคือหลายแท้สิอิ่มเลย ผู้ใดอยากเฮ็ดแนะนำให้สปาเกตตี้เบอร์ 1 นะพี่น้อง มันจักเบอร์หยังวะเนี่ย กะหล่ำลวก ลวกเสร็จก็ไปแช่น้ำเย็น มันจะได้ไม่ดำ จะไม่เขียว สิว่ามาดำคือหำพระแต่สิว่า ผู้เฒ่าว่าดอกสมัยตะกี้ อร่อย คลิปนี้สิมาเว้าเรื่องหนังกลางแปลง พี่น้องเพิ่นอยากฟังหนังกลางแปลง คลิปนี้เคยบอกไปแล้วล่ะ อยากฟังอีก หนังกลางแปลงกับหนังขายยา มันอันเดียวกันบ่พี่น้อง แต่แม่นน้อยๆ หนังกลางแปลงมาล้อมผ้า อาบน้ำแต่เว็นๆ พี่น้องเอ้ย ไปโดดน้ำโขงตูมมาแต่เว็นๆ 5 โมง 6 โมง ฟ้าวแต่งตัวงามๆ ไป จะมีชุดเก่งอยู่ชุดเดียวสมัยนั้น จักมันเออเก่งบ่เก่งนั่น ยามบุญเขาจะเอามาใส่ ยามมีงาน มีหนัง มีหยังเขาจะเอามาใส่ สิพับใส่กะลังไว้ จะบ่ใส่สุ่มสี่สุ่มห้า แต่ละคนจะเป็นจั่งซั้น เด็กน้อย พ่อแม่เพิ่นสิว่า อันนี้เอาใส่ชุดไว้ จะใส่ไปงานบุญเด้อ พับเรียบอย่างดีพี่น้อง บ่มีดอกเตารีดนะ พับ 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 แล้วเอาใส่ลัง ลังไว้ จนแมงสาบ เวลาไปค้นน่ะ แมงสาบแล่นรูออกมา มันบ่ค่อยได้ใส่ไง มันกลัวสิมีหนัง มีหยังมาแต่ละงาน แมงสาบที่ว่าคิ้วๆ น่ะ อันตบออกยางเหนียวๆ เนาะ นั่นละ เตรียมชุดเก่งไว้แล้ว ตั้งแต่หัวเว็นพุ้น ห่าวดงๆ ได้ยินเสียงอัน เขาเอากางจอหนัง เสียงเหล็กดังป้องแป้ง ป้องแป้ง มาติดวัดเนาะ อุ้ย ก็สิได้ไปเที่ยวแล้ว เบิ่งหนังแล้ว ถามว่ามีเงินไปบ่ บ่เคยได้ พ่อแม่บ่เคยให้เงินไป ไปลอดผ้าเอา เขาเปิดปุ๊บ พอเขาเปิดเพลงบ่ เปิดเพลงแบบก่อนจะฉายหนังจอยาง พากันไปเล่นอยู่หน้าจอ เขาเปิดเพลง ตีลังกาบุ้มๆ อยู่พุ้น สู้กันเป็นไอ้มดเอ็กซ์ ซุปเปอร์วัน ไอ้กระบวนการห้ามมนุษย์ไฟฟ้าสีชมพูอยู่พุ้น แปลงร่างเป็นสีชมพูหน้าจอ แล้วเขาก็ฉายหนังตัวอย่าง พอหนังตัวอย่างเสร็จ เขาก็ไล่เขาออกมาหมด นี่หาวิธีเข้าตัวบัดนี้ รอดผ่าก็บ่ได้ ฟังรู้เรื่องบ่พี่น้อง ทั้งกินทั้งเว้าฟังรู้เรื่องนี่บัด ไปรอดผ่า ว้าย อีบัวไหล พี่น้อง อีบัวไหลมันนั่งได้กินปลาแดก มื้อนี้ต้มปลาแดก เหม็นคับห้องอยู่เนี่ย พ่อใหญ่ยังบ่ได้เข้ามาเด้อ แต่ว่าเพิ่นสิว่า อุ๊ย กินอะไรสิว่า ปลาแดกมันถืกความร้อนนะพี่น้อง มันบ่เหลือดอกความเหม็น อีบัวไหล มึงโดนไล่ไปอยู่คุ้มเบา เอ้ย หลังสวนแล้วไม่ใช่เหรอ ปล่อยมันไปก่อน เว้าเรื่องหนังกัน ปล่อยบัวไหลซ่าไปก่อน ออกมา ฉายไปครึ่งเรื่องแล้วก็ยังบ่มีปัญญาได้เข้า ฉายไปได้ม้วนหนึ่งแล้ว ส่องเบิ่งนำปอง ผ้าเขาบ่ฉีก ฮูเขาส่ำนี้ก็เอามือไปฉีกผ้าเขาออกพี่น้อง ผ้าแอมหนังหั่นนะ เพื่อที่จะเอาตาไปส่องเบิ่ง เขาก็แล่นเอาไม้มาตี พวกคนฉายหนัง เขาก็เลาะนำผ้านะ เขาย้านเด็กน้อยลอดผ้า ห่าลางเทื่อก็ลอดได้ บักหนึ่งลอดได้แล้วก็เบิ่งทางให้กัน ลอดตามกันไป สามสี่คน ลอดทีละคน ทั้งบัดก็เข้าบ่ได้บัดนี้ บัดนี้ห่าลางเทื่อก็ขอเข้านำผู้ใหญ่ ผู้ใหญ่ที่ว่าคนไทบ้านนั่นล่ะ เพิ่นไปก็ขอจูงแขนเพิ่นไปนำ ว่าเป็นลูก ก็บ่ฮู้ดอกลางเทื่อ ห่าลางเทื่อผู้ใหญ่ออกมาเยี่ยวจ้ะ ก็สิสแตมป์มึงเงินมา ออกมา ขาเขา เข้านำเขา ขอเข้านำ แกล้งว่าเป็นลูก หนังมันฉายไปโดนแล้วมันก็ขี้คร้านตรวจ มันก็ให้เข้าไป หนังเรื่องหนึ่งแล้วก็แล้ว เรื่องสองห่าลางเทื่อบ่ม่วนก็บ่เมือเด้พี่น้อง นั่งจนหลับอยู่หั่น นั่งนอนงกนอนงาก เจนนี่เคยนอนหลับ รถจนว่ารถหนังเขาหนี บ่มีผู้ใดปลุกกับเจนนี่ รถหนังก็บ่มี จนพ่อได้มานำเอา พี่น้องเอ้ย ถืกค้อนพ่ออีกแล้ว พ่อก็นอนฟังเนาะ รถหนังเขาเก็บเหล็กเก็บหยังไปแล้ว แล้วรถเขาบึ้นหนี แล้วลูกก็บ่ทันได้เมือ เอามันคือโดนแท้นั่น หลับปานตาย หลับอยู่ข้างโบสถ์นั่นล่ะ ค้อนซ้ำ ฟาดพัวพัวอีก แปลงร่างก็บ่ทันพี่น้องเอ้ย เป็นสีชมพูบ่ทัน ทำสื่อซะ ถืกดากเลย มันเลิกแล้วบ่เมือสิ มันหลับเนาะพี่น้อง หลับบ่ฮู้เมือเลย จนว่าพ่อมาฟาดเอา ค่อยยังตื่น คันฮู้เมือแปลงร่างทันจ้างพ่อเจนนี่ก็บ่ทันเจนนี่เด้อ คันเจนนี่ได้แปลงร่างเป็นสีชมพูแล้ว คุณพ่อวิ่งไม่ทันนะจ๊ะ ไปแล้วก็ต้องตื่นแต่เช้าพี่น้อง คันมีหนัง มีงานมาน่ะ ตื่นแต่ตี 5 พุ้น เช้าไปหาเก็บเงินเหี่ย แก๊งคุมภูนี่หาเก็บเอาเหรียญเขาเฮ็ดเงินเหี่ย ได้หยัง ได้เม็ดบักแตงโมที่เขาแก่แล้วบ่ทันหมดเครื่องซอง กับเด็กน้อยหมู่นำกันล่ะ หมู่เด็กน้อยล่ะ ในบักขามขั่วแหน่ ฮ้อนแหน่ เสียเหี่ย โดนๆ ก็ได้เงินอยู่ บาทหนึ่งสลึงหนึ่งก็ว่าไป ได้เงินดีใจปานได้ทองพี่น้องเอ้ย แล่นโซ่กัน โอ้ กูได้เงิน มา กูได้เงินเด้อ กูได้เงิน ดีใจนำกัน เพื่อนอ้อมกันอยู่ ดีใจได้เงิน ส่วนมากมันได้แต่ได้บักแตงโมที่เขาเก็บเหลือกับแม่บักขาม กับหมากฝรั่งตานกแก้วพี่น้อง ก้อนละสลึงตะเกียบ ที่ยำแล้วมันจะเขียวๆ หอมๆ ตานกแก้วล่ะ ที่กระดาษห่อชั้นสองมันเขียนว่า ขูดขูดขีดขีดก็เป็นรูปได้นะ ให้เขาเอาหางแนวขูดแล้วจะเป็นรูปการ์ตูนขึ้นมาสิ ทนฟังหน่อยเด้อพี่น้อง ยามคลิปใดบ่เว้าก็บ่มีแนวเว้าก็บ่เว้า บ่ได้เว้าสินะ คันคลิปใดได้เว้าก็อยากจะเว้าให้ฟัง นั่งนี่มันขาว แสงมันบังแสงไว้พี่น้อง มันขาวโพด นั่งอีกว่าเนาะ มันบัง ป้าด จนสิหมดแล้ว ค่อยสลัด นั่นละ บัดนี้ระหว่างหนังกับเปรียบกันเนาะ คันว่าหนังขายยาว่าซั่น ก็เอาแต่หนังจีนมาขาย มีเรื่องเดียวล่ะ เรื่องเดียวหนังขายยา ขายเครื่องในขายยา มีแต่หนังกับกินภายใน คันหนังขายยาน่ะ ขายยาฉีดกระตือ ยาแก้ไข้ มันก็เอาขี้กระตือมาอ้าง แต่ว่ายาเพิ่นได้ผลดีขึ้นน่ะ เบิ่งดูพ่อใหญ่นั่นลาวกิน ลาวเอามา ลาวไปเอามาให้ข่อย เพิ่นไปรับซื้อ เพิ่นว่าเพิ่นรับซื้อยามมื้อเช้า รับซื้อผู้ใดขี้กระตือออก เอามาขายให้เพิ่น กินยาเพิ่นว่าเพิ่นอยากไปซื้อ เพิ่นก็มาโซ่เฮาพุ้นน่ะ เพิ่นดองใส่กระโปรงไว้พี่น้อง ว่ามันเส้นใหญ่ โตตืดน่ะ อย่าฟ้าวฮากเด้อ ผู้ใดเบิ่ง คือสภาพเบิ่ง พากันแล่นไปเบิ่งขี้กระตือพี่น้องเอ้ย โตใหญ่ๆ มันเอา เขาเอามาให้เบิ่ง เขาใส่ขวดโหลโซ่ให้เบิ่ง ขี้กระตือคือมังกร คือโตใหญ่แท้ มันขี้กระตือตกนี่ มันมังกรตกโตบักใหญ่ โตเดียวหัวคุมปีพี่น้อง บัดนี้มันหนังเฮือนดีบัดนี้ หนังอันเฮือนดีมันจะสายสอดแจ้งเนาะพี่น้อง อันนี้มันเฮ็ดผาสาทน่ะนะ อันนั้นจะมีแต่หนังผีบัดนี้ โอ้ย แฮ่งเดิกสายหนังผีดี สุดเก่งสุดเดียว แต่น้อยจนใหญ่พี่น้อง บ่เคยได้ซื้อดอก สุดเดียว สุดเก่ง สุดเก่งกับข้างบ้านเพิ่นให้ซ้ำนะพี่น้อง เพิ่นเอามาให้ บ่ได้ซื้อ พวกเพิ่นที่ว่าเพิ่นบ่ใส่แล้ว ลูกหลานเพิ่นใหญ่แล้วสิ เพิ่นสิเปลี่ยน เพิ่นก็ขนมาให้ ใส่เสื้อผ้าสลัดดีพี่น้อง เอาหมดอีหลีอะ กินไปกินมาฮะ มีหนังอยู่เรื่องหนึ่งที่เจนนี่ได้เบิ่งดูที่สุด มีอยู่สามเรื่อง สมัยนั้น อ้าว ขอโทษครับ ชา ช้างเพื่อนแก้ว หนังอินเดีย ย่าจินนี่มักหลาย แต่ว่าหนังเรื่องนี้มาอยู่ไสก็ไป คุ้มใดก็ไป พาหลานไป ก็เลยได้เบิ่งหลายกว่าหมู่เรื่องช้างเพื่อนแก้ว หนังอินเดีย พี่น้องเอ้ย แล่นหนีสิงโตขึ้นเทิงต้นไม้ ผู้ใดได้เบิ่งรุ่นนั้น ช้างกินเหล้าแล้วเมา หนังสองเรื่อง หนังผี จินนี่มักหลายหนังผี แก้วกาหลง พี่น้องเอ้ย อำภา ภูษิตเล่นเป็นผี รู้สึกว่าอำภาเนี่ยมะ หรือบ่แม่น จำบ่ได้ พี่แก้วจ๋า กาหลงมาหา ฉัน ผีคนแตกพลั่กแล่นเข้าไปอยู่ในห้องเดียวกัน นั่น ในหนังนี่ บ้านทรงไทยเนาะ กาหลงก็โผล่หน้ามานำหน้าต่างเป็นโตใหญ่ๆ เห็นหน้าเต็มหน้าต่างน่ะพี่น้อง ปุ้มขึ้นมาสิล่ะครับ ฮ้องหาผัว ผัวชื่อแก้ว ผีชื่อกาหลง พี่แก้วจ๋า กาหลงมา ออกมาหาเมียหน่อย อู้ กูสิเมือจังใดน้อ บัดนี้บ้านกูยังติดวัดไปเว้า เตรียมหาคน เตรียมหาผู้ใด อั่น ย่างเมือทางนั้นน่ะ บ่มีบ้านผู้ใด บ่มีไปสุดถึงบ้านเจนี่ บ้านเจนี่สุดอยู่หั่น ผีหลอกกูอีกแล้ว กูบ่กล้าเมือ แล้วเรื่องหยังวะ เรื่องเตือนใจ เรื่องหนึ่งเป็นหนังฆาตกรรม หนังอิหยัง สุภัสสาเล่น สุภา เนื่องภิรมย์ ที่ถูกข่มขืนตาย สามหนังที่อยู่ในใจสมัยเด็กน้อย แก้วกาหลงกับช้างเพื่อนแก้ว แล้วก็เตือนใจ หนังผีสมัยก่อน ผีหลอกแล่นลงไห แก้วกาหลงกัน ไหใบเดียวแล่นลง 10 คนเท่านั้น แล่นคือกันเบิด ปานบ้านผีปอบ แต่ว่าบ้านผีปอบนี่มาทีหลังเนาะพี่น้อง มันมีมาทีหลัง ทีหลังตั้งโดน ปอบหยิบน่ะ อีก 3 นาทีพี่น้องเอ้ย ขอตัวช่วยค่ะ หยุมไม่ทันแล้ว มันแจ้งพี่น้องเอ้ย ต้องหันกล้องมั่งสิ เออ มันบ้านแดดมันส่องเข้ามาเห็นปะ จะใกล้หันมันทั้งที่จะโดนแล้ว รำคาญบ่ คืออยากฟังเว้าแท้ เว้าให้ฟังแล้วเด้อ ง่ายๆ แต่อร่อยระดับ บ่อยากคุย เฮ็ดกับข้าวอยากแซ่บ บ่ต้องเฮ็ดพิถีพิถันพี่น้อง แต่ว่าขอให้สะอาด เฮ็ดปุ้งปุ้งปิ้ง แต่ว่าจะสะอาด แซ่บ อันพิถีพิถันงามหลาย มันเลยบ่แซ่บ เพราะว่าเฮาย้านมันบ่งาม เฮาก็เลย เฮาห่วงแต่หน้าตามัน เลยลืมรสชาติ ออกมาเลยบ่แซ่บ ถ้าอยากแซ่บก็คือเฮ็ดไปโลด ปะลงโป่งเป่ง แต่ว่าขอให้สะอาด จบข่าว คำคูณ วางวังศรี รายงาน ขออนุญาตเทศน์ให้จบนะคะ พี่น้องจ๋า จบทุกหม่อง อุ๊ย ฟังดูคล้ายคำอุทาน แต่ความจริงนั้นคือสรรพนามคนแก่ เอาละค่ะพี่น้อง เจนนี่จะไปละ 27 นาทีละ หมดเวลาเมาท์มอยแล้ว ขอบคุณทุกเมนทุกไทย ทุกไลค์และทุกซับสไครบ์ ทุกกำลังใจนะพี่น้องค่ะ คำพูดใดว่าจาใดเจนนี่ว่าบ่สุภาพหรือบ่สมควรขอโทษไว้ตรงนี้เด้อพี่น้อง หลายๆ คอมเมนต์ใดเจนนี่บ่ได้ตอบก็อย่าว่ากันเด้อ เจนนี่พยายามจะตอบทุกคนนั่นแหละค่ะ สำหรับคลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีค่ะ Love you all.